소니가 2019년 블루투스 턴테이블을 선보인 뒤 7년 만에 새 모델을 내놨습니다. 그만큼 기대도 컸는데요. 버튼 하나로 재생되는 완전 자동 방식이라 턴테이블을 처음 접하는 사람도 아날로그 감성을 쉽게 즐길 수 있습니다. 블루투스 연결은 더 간편해졌고 소리도 또렷하고 풍성하게 들리도록 다듬었습니다. 디자인은 역시 소니답게 깔끔합니다. 매끈하게 정리한 윗면이 먼저 눈에 들어오는데요. 집안 어디에 두어도 자연스럽게 어울릴 듯 합니다. 제품 전체를 놓고 보면 7년 만에 복귀작 치고는 와, 확 달라졌다는 느낌은 조금 약합니다. 혁신보다는 완성도 쪽에 더 무게를 둔 제품으로 보이네요. 더 스쿠픽 점수는 별 5개 중 4개. 입문용으로는 가격 부담이 있는 편이지만 제품 자체는 기본형보다 한 단계 더 공들인 느낌입니다.